ตาธนาดอน2569ข้อ17นี้ก้อสาตะกริท่องต้องยาข้อ29ข้อนี้ตะสมุลลาวิจข้อนี้เนี่ยณท่องสักคนละข้อนี้โนเวมาละเสยะสกายได้ฤทธิ์จีสกายตองอยู่มหากันดายุงฉ่องมหากันดายวินิพันธ์ฐานะธรรมใบมันโนอจิอื่นเส้นจิ้มบาปิโลอติ สกายดาวยูชวยเจนิกายะมหากันดายวินิสารอบญาญาภิอเทมัตตมปูชาอุทุตมะตะเพ็ญปวยไหนมันนะเลมิวเสจุวะทันยะมหากันดายุงจ้องดายกาจ้องดายกาจิเมียผิดจาโตอุสาโดเอยิปาอุจโจโตตันยิเมตอดะขะมองตันญะสิอุทุกุเสยวนญีเนสนิ တော်စိမ့်စိမ့်ဝိစ္စပါဠိမိသားစုတို့၏အမတဒါနဓမ္မဒါနအဖြစ်ဖြင့်ဟောကြားအပ်တော်မထေမြတ်တို့၏အမတ္တရစကားအများအပိုင်း51တရားဒေသနာတော်ဒီကနေ့ညတပတ်တွင်ခန္ဓာကိုယ်ရှင်ဘုန်းတော်သခင်ရှင်တော်မြတ်ဖျားကြီးမဟာကရုဏာကုန်ကိုအာယုံပြုကာတိကျူဖတ်ဆိုအပ်တော် วนนาปนามะอาทิตะกาถาโกยัสสุปูโซจิงภิญสัตติญญายะอังยโอกัปปะโกติหิปิยะปะมียังกาลังกรณโตติทุกขะรานิเขรังกะโดโลกะหิตายานาโทนะโมมากรุณิกัตตะตัตตา โยนาโทวินิยะมญาสวาตัตตวาอิฉันนาสีบาลุลาตองดะกุมบงคาทะภิญนาถามีญาจินสนอมญะพยาติกัปปะโกติหิปิกะเรกะบาอะเยด้วยตินชาโดภิญนอแล อัปเปมิยังยิตฺเตตํดาพอพยาจิงหาไม่สอนไหนมาโตกาลังลีอันติจิตฺเตณีกวาชีจาโลกาลัพพะโลโลกหิตายะตตฺตํโลกอิอโจสีบะอโลงาอดิโตเกราณีอุสสาอัตฺเตฉิเลเองกามิตฺตาจีมาตมีตานินตถาสนิสัญญีหุ เจติธะเวงาด้วยอสุอลุนไขยโนมุโรโกกรณโตพยาพิยันอิตันจูกุอาถุโตมุยาติภิภิเขรันเลจิเมลุอัตตสงเลยะนะลุสัยวันกุโรอิเปมัญญินุกะโดบวะตะนันจัยปัญญาสวายอดโตมุกะยะชาลีภิ มหากรุณีกัตตตตวะอะมยาญเวตาเกตุตนาฉิเขมากรุณาสิมสิโตมุโตตันตนะทัตตวินิยามยาสวาตัตตวาอิฉันนาสีบาลุลาดองดะกุมบงคาทะภิญนาถามีญาทุสิโนมยะพะยาอะนะโมยุติปยองเปาะมังโกลโยภิ กระโรยโจชิโคจินติอัตถุเปวะตุสิ้นสิ้นเมตุဖြစ်ပါစေတည်းမထေမြတ်တို့၏အမတ်တရားစကားများအပိုင်း51 ယောရရဲ့တပည့်တော်ကတရားတော်ကိုကျင့်ကြံကြိုးကိုအားထုတ်ကြလို့ထူးခြားတဲ့ဓမ္မအသိကိုရရှိသွားကြတယ်မထေရမြတ်တွေဟာမတ္တရာစကားပြောကြပြီးနောက်လူနောက်သားတွေအတွက်ဘဝသင်ခန်းစာဓမ္မသင်ခန်းစာကိုပေးခဲ့ကြတာဖြစ်ပါတယ်။နေရ66၄ပါးသောမထေရမြတ်များ အမတ္တရစကားများကိုပြောကြားခဲ့တာဖြစ်လို့ထိုနေ့က64ပါးသောမထေရမြတ်တို့ရဲ့အမတ္တရစကားတွေကိုထေရဂါထာပါဠိတော်အဖြစ်
सभी जगह में मटन टेन ठार ऐरी मटन टेन ठार है ठेगा ठीक ने ये शिष्य लेवा मिया मटी मिया ये मटिया सकारु नायु मताजा शिष्य लेवा मिया मटी मिया ये पौरो गारो नीता ठेरा लो ठेरो कौन पाओ लोगा मा यावराये सोमा गु शाशी जारे चेमा तड़ा लोगा रे यावला रे पुकूराई हा सेमीमी यावला जारा जीरो महोफु बो लुलोगा यावला रे कामा कुसेने कु यावला जारो ले तुरोजे तुरो म्यातु ये सोमा गु याशी लेटे कामा ठुचारे अदीरी याला लोशे सेहा डोडे म्ये माला रा वेबसेट लुड़ेगा लुड़िया ओने ने तमा आप ये नो अपने बोला जा रहा अपने फौरी रोड रोए ले लुड़ेगा लुड़िया ओने ने लुबा यासिन ला जा रहे काम लुफ्ये ला जा जिन टू जा भी नॉले ये सब जाए सोमा वो यासिन जी में यासिन जी हाँ कोई भी अच्छा ना रहे तो वहाँ तो रोम्यांटी ने पांडे ससायम वो यासिन जी में यासिन जी छोटे रोमियाँ तो ये सोमा जगा गो लाइन आ चें मलाइन आ चें सेवन आ चें मोवन आ चें सुरे चढ़िया पवा मामी माटू डे चें डे यासा ठाकु सेवन आ रे बुगुरिया पवा मामी माटू डे त्वाजारा चें तमाहाजनो तमां बुगु पवा टकुआ निबिरो ठुचा रे पवा टकु यासी लाजारा रीवे पिपा दाजमो पिन्यासी तो गाउनी ने सोजिया जे मशीबु सोलोशे ठोबोगो ये बोवा चेनिया सेंडम न्यंगा बोते भी मशीब जन्याशी तो रोगाने ने सोजिया रे कमा बोवा सेंहा न्यंगा नाइने ठो जन्याशी तो रोगाने होजा सोमारे तड़हमालो कोरे तो रोगांटे यागु जाना मुगाने भे ये पारे बो टीने कुओ भे तो रोगाने याने तो रोगाने सोजी मेजे तो रोगांडिया को जाना कोई याचन सुरे ठी चन्ने चाह अब ये मैं का ये पासों नो उपनिदिया तड़ी ने ठाकु पियूरे ठी इस टाने कंडीशन लो कोरे ये मैं का पहेड़ा चाऊडिया व्यक्ति लो पहेड़ा चाऊडिया हा इस अड़ा चाऊडिया ने पाऊमा जोश चोने ताजा वो इंटरने चाऊडिया नखुगा लोआ दीरे ऐरी इंटरने सुरे इस अड़ा चाऊड़िया निकुगर बारों से मिमी कोरेंगो का योनी दोमने दिकारा वाइस टेंशन सुरा शिवलूरे पाऊं मामा कहा नलंदे संजन नहीं मुहा ये बार तो संजन नहीं मुहो चाऊड़ियों बीरो यावोरा ये सोमा डाइनलाइन चंदों मुसुरे डमानु डमा प्रतिपटी योनी दोमने दिकारा ने डमानु अड्वेन चाऊन चलो ऐ ये अड्वेन चाऊन ने अभी चाऊन ने चाऊन अड्वेन चाऊन ने चाऊन डी चाऊन ली चाऊन पंसा में भी सोए ठुचारे दिन्या ने वो यासी ला रहे हैं लो अड्वेन ने अभी चाऊन ने मियो पंसा में लेखो डाउमा तो फिर है डी लोशी दांत्र माम हो वो लेखो न फिर डी मा दांत्र ठालो वे कौम्यादे चोलियारे हो यासिला ने ने लो को अगुडिनिया डिचनाजी आज कहीं ना आयो मा लों ठुचारे पुमिन्ने दानु बियोआ में निया ठनाजी पाजा नो उन्नो सुरो लोंगेरे निते आजोलाओ का ठीमा ठेके तुरोजेन तुरोम्याप्चे डे महागने उसरो फियाजी सो चिन्न शाशा ने त्रिंदों द्वारे नियाप्चे डे शिवविद्राओं टाइगर ने भी शिवविद्राओं महाविद्राओं सरोवरियाजी ये ठप्पी ऐरी मास सातें यागा ने भी हो या बुराये सोमारी को जाना यालो ठी सोमारी को लड़वे चंदों में सो बीरो अरे ने के इंदौया साउंडी ने स्काई में को कूला रखते शे चिन्नी रोंगा स्काई डाउनियो हा इंदौया साउंडी रे तेरे माचे ने जो को ना खोया नहीं बन कुया सकांदा शिक्षे पों शेरोंगा तो या जाऊंने ने की नीरे नहीं हट खूब दिनिया मा
ยามาเย่ทำไมที่จีเมสโรชิยามาบีเย่ทำไมยังอุบิโอเมสุยปะกันคิดที่เสด็จยาสุปะกันคิดสัตว์ดินทองอาลาบีปะกันคิดกงสงตัวเรียกมามีนไซนุปิยารุสเวคิกุยาวละแล้วปิยาคิยาวละเรียกใช่ไหมสกายเนี่ยโดนนี่ละ ปกันคิดดังว่าเลเวสกายงูยาวเดลุสุราโรท้าวทารีชีร์ปองดูดูปีนี้สุราจาระสกายเนี่ยคบกันดีเป็นกันเพี้ยละปีนี้เขยาวละเรียกกันจาระปีนี้เขมาชีจาระสัตว์ปุกุโจมาทีมีดีฮะสกายเมกูบีโรเตยารมาเนี่ยพิมพ์มวยจาระสุเรตไม่มาตาเตยารมาเรียกมาเก้าที่เรียกว่าจะเช่าสุราฮะที่ เป็นยาเขก้าเป็นเส้นเจาะสันทับปีทับปกุฎว่าฮะสกายน์ดาวโยมาตุบยานเนี่ยสกามาเบียวจินลูเชียงงูนี่เลยเสารอจีเชียงงูบีเตียทงนี่เลยเสารอจีเดินตรงเนี่ยเชียงงูเจาะตัวที่เชียงงูเจาะเสารอจีฮะสาบิจังอ่ะนนท์จวนลูทุ่มที่มีจีเนี่ยนี่น่ะนี่เดียข้ามุสุบีโรเป็นยาก้านามเอจจาร์เรียนอรวาดีเบกุกูลาเกเรสุ เอริมันทีเนี้ยเชิงองค์เสารอจีสีสาวดาวีดูยังเราเผยสัตว์เด็บบีดูฮะมันนี่ตาเราไม่สุดาสุดที่กาจันยูชิกะพี่เดมาพูนจันเอร่าเยี่ยงกันเดี๋ยวมันนี่ทีบ้าสุดเลยจังอุลเวที่สกายดาวโยมาเยี่ยดว่ารับเสร็จเอริยาวันตาเช้าเอร่าที่สกายดาวโยสุดปริยัปมาทุชนเนี่ยเสารอพิจารณีเดีย มิวส่งความบีโร่ต่อยดังสองก็มาทันยาวเนี่ยลายเอาบีเดินตรงเนี่ยนี่ฮะเอริเซนลาได้เอว่าเขยาวได้ข้าจารสกายเอ็ดดาวไม้หาสิกาลาแล้วเดี๋ยวเอว่ากันดีบีมิวช่วยเลยจ้ะมาราบูระมาราบูระเขยาวลาได้ข้าจารสกายดาวเลวัยหาสิกาลาแต่ข้ามาราบูระกันดีบีมันเลี้ยวมิวเตเร่ข้าจารเมงกงเบกุตัวสิกาเบียน ถ้าพาดวัวกูเปียพากูเปียเราสองมิวโรเนตเพ่กันมาตัวยาวปีโรเชารอพิยาจีเรียแต่เพ่กันหัวเต็มลำปีโรตัวยี่ตองสองมากำมันทันยาวเนี่ยเปียวมวยจาเรศุเรทีเบกูพบยาเราเพี้ยนไอ้เรื่องที่มาไอ้เรื่องตัวยาตองสองกำมันทันยาวมาเปียวมวยจาเรเชารอยี่เรียมามากันนั่งเชารอพิยาอิสุอัตบ้าบ้าเว้ยบ่เนาะบ้าบ้า วันนี้ต้องลามาสุลุ่ยสิไลงูเรามาเว้ยไปดูเนี่ยมาดูยังไม่ข้ามเนี่ยเดียร์ทุกเดย์ส่งกันเชิงเลยเว้ยจะหันมาลาบีโร่ก็ข้ามไปส่งลีชัดหักเงียบเช็คลีปีตัวเรียกเสารพิยาเยี่ยส่งลีดูข้ามไปส่งผมไปปีเรียกค่ะดูเนี่ยดูมาดูยาวส่งลีโอเปลี่ยนทบีดูนี่เขาไล่เด็กค่ะตีเนี่ยบอกว่าลาตีตัวเอเรลู ลูดเวมาคำเนี่ยเดียร์ทุกตัวเรนี่ยาฮัดนี่ยาจีเป็นบ่เนาะเอวดามาทุ่ยชาเรนี่ยาดูนี่ยามยามฮะคุณต้องกำมือลูกจ้าเรคุณต้องเชนี่ฮาเลเวเอวดังการทุเรลูกพี่เรามาหากันเนี่ยเสารอยู่เลยเลทเทคฮากันแล้วยามันเองก็มาเย็ดตาสระมาปอดทองดิวเอวดามาเสียใจดีเรลูกพี่เสียใจเรลูกมิชิวแต่จะว่ากับท่าทุ่ยเชนลูกเชนแล้วคุณลูก ต่อยดองซองกับท่านเจ้ามาเรียนตรงนี้เลยเสารพิยาอีเรียนเชิงกับวิโรกับท่านดีนะนี่เดียวมีมีอันบีอัตโตจ้าคุณมากันเนี่ยเสารอีเยี่ยตัวเรียนจังใจเลยในวันนั้นแม่ก็ที่เป็นนี้รู้เนาะที่เจนี่มากันเนี่ยเสารพิยาอีเยี่ยตัวเรียนสิมีมีกูเรียนเล็ดด้วยเช่นตรงบีน้องลูกน้องตาเรียนแต่ไม่ได้อาเสียเอาเสียดาตัวเรียนจ้าทุกชาเรียนเสียเปียดคู่แต่ชาเจ้าอย่างนี้เลยสิบาลี ดีรู้เสารพิยาอีโรจ่าเลี้ยหลาทารอปูตีเลยเนี่ยเพียงอาเสารพิยาเท่ห้อยเจ้ห้องห้องเลยแบบนั้นแล้วมาหากันนั่นยังทำไมงูจิ้มเอซึ่งเวลาทุ่ยชาเร่เฉลี่ยทุ่ยชาเร่เฉลี่ยเด็กคู่อ่ะลูโลกามาลุยลุพิจารณาเรื่องขามาอันนี้ว่ากันคุณต้องกังวลเรื่องปีโรแล้วสาวพิยาเอ๋สมมาตัวหมดตัวเราเนี่ยสมมายาลาเรื่องปุกุมาอันที่เด็กคู่ป้าลาดัน
ผู้เปลี่ยนได้ไงมาอมยุทธมิงเนี่ยเอริอมยุทธมิงเนี่ยอังกฤษหลุเปลี่ยนท่าได้ธรรมบุรุษตัวผู้เปลี่ยนได้หลุเปลี่ยนท่าได้เช่นไรภาษาเบียนธรรมบุรุษภาษาเบียนเลี้ยวตุพัดแล้วสอบยาหอดท่าได้ธรรมบุรุษคาถาเลี้ยวตุรุน่าเลยได้ภาษาสกันเนี่ยเปลี่ยนท่าได้สาวเลี้ยวพายยังไงบี เลี้ยนเนี่ยเส้นยันเส้นอะไรเด็กขามาตู้ฟัวที่สูงไม่ได้เลยมันกำชิดเดือดสุดด้วยเวลาเวลาอยู่ในมังกรบุตรมีอยู่มีอยู่เนี่ยจะชาบ้าได้เว้ยเนี่ยตู้มีบารีภาษาเอริมันมีบารีก็พูดหาบีรบเจอเลยมีรูปีรูปอายุสั้นเลยมาเลยเด็กเส้นมันเดียสุด ทีเดียร์ได้พี่เด็กป้าตาเดียร์เนี่ยมาทำมาเสร็จมาดูยศวิญญาณจะสมาร์ทมาบ้านเราพัชชูบีโร่ตัวฮะพูดอะไรก็ได้ปูได้สมาร์ทเดียร์เราดิวเสกเวนซาร์นะแล้วทีเดียร์เราดิฮะที่อายุเนี่ยมาหูเลือดวิจิตรนู้นยาร์เดียร์เรียพี่เด็กทีเดียร์เราเลือดวิจิตรนู้นเนี่ยนิ่งกูคือดูหลังยงพี่ตาในนั้นเลือดเสียชาร์เรียข้าจาร์เอริกเกะดีมากันนะมึงเชื่อหรือยี่สิ เปลี่ยนเด็กมีอุดมีหายาวลาเรนุสุราจ้าบุเรนะเอริเปลี่ยนเด็กมีอุดมีหามากันเนี่ยเสาร์พิยาอิสิยะนี่นั่นนี่เดียข้าอยู่มีรถเดียอาทุกตัวเลยเดียอาทุกตัวเลยนี่ฮะที่นี่ฮะไปปอแต่จะมูแต่มันจะชูชาร์เรตโรกองยี่รีเรนต้องตัวเลยนี่ฮะท่านน่ะมาเด็กคนลูกสุวิยาวสีบีโรที่ทุ่มเทมีอาจิโรเย่มาเดียสกาเร่ยาบุราเย่สมาเดียเร่ นายอยู่กันยาจาร์เรสุเรที่อควินยี่ห้าเนเรอควินยี่หกฟูลุทุกไม่มาพิจารณ์ทีนี้นี่จ้าสุเรมาเทียมยาเย่ที่มาเดียสก้าที่มาเดียสก้าเบียวระฮะตุบวานเนสอัศบีโรตุบวายเอสโอมะยาบุระโอมะเนสโอมะเนปัตเตปีเตียรมาตุเบบงยาเกเรสุราเรเนปัตเตปีโร เช่นเอกมาเดียสการีกูสูริสิจาร์เอรีนีตาสุเรมาเทียมยากาตู้กูมีสวาบยากาสมากเกเรสมากาถาลีกูตู้ข้ามีเรามาเดียนี่เนี่ยเจเนมาติงทาบีตดียาเรนที่กาถาลีเนี่ยตู้กูตู้ที่อุดหันจูเรกาถาเมียวรีเว็บเสร็จตู้บอกว่าด้วยเยจีเรมาเดียสก้า ไอ้เรื่องยี่จีเรตัวมาเดียร์เลยฮาเลเวอารมณ์ด้วยเลยมาเดียร์แต่บูมไม่ใช่ไหนเนี่ยติงอันสาวปีไหนมาแบบเสด็จบอกไอ้เราตัวฮะมาเดียร์สกาวบารีพิโอเกตเลยตัวพิโอเรมาเดียร์สกาวบาเลลุสุยศวิญญาณตัวสมาร์เอตบารัดดีตัวเปิดวานะที่ว่าติงเงินนี่กี่ระดองกูจะตัวนามาโทมิโด ดูขัดตันตาใครตัดดีสุดถ้ามีสาวยังสมาร์เอรอดีนี่อดีตชนะมามากันเอาเสารพิยาอีโร่เลยดีสมาร์เอโกติดตัวติดตัวที่อีโร่จังทุเรศเพราะว่าลมยาวเย่เสียดูกะสงตายเย่ด้วยจูบังอัตุเขจาระพิเศษเนาะแต่ว่ารัดดีตุเปิดวานะแต่ยาลงเอ็กเซบิโร่ที่ว่าติงนี่กระโดด แต่นี่ลุงเอาเนี่ยพ่อเนี่ยสกาลีพี่อวีโร่แต่นี่ลุงสกาลีพี่อวีโร่เนี่ยพ่อเนี่ยดูดูว่านี่นี่เด็กปกูเนี่ยแล้วสรุปแล้วก็ที่มากันเนี่ยเสารพิยาอีโร่สิแต่ยังลุงไม่เป็นเนี่ยที่อาทุกท่านเลยเอร่าเอซันเจมเอกูดีมาแต่ว่ารันเต็งตุเปิดวานะแต่ยังลุงเอซเด ยาลากาบารุเปโดมาเสียดูเขาสงตันไหนมาหอบผู้ไอ้นี่ลูกอะไรสงตันไหนมาหอบผู้แล้วแต่ยาลูกไอ้เสบีตอนยาเราไอ้เสดเขาเดินนี่มาบ้าลูกเราโดนซะที่ว่าติงกันนี่กี่ระดองนี่แหละจ้าเราอับเอาเนี่ยพอเนี่ยเดินเนี่ยสกัดเบียวเนี่ยเฉยเฉยนี่เลยเอรุลูกเฉยเฉยนี่เลยที่ยังเก็บไม่ได้ปุ๊ก ดวงมีดาอดีตยังไม่ใช่เด็กปุ๊กกูทัดตุนามา
dukkha tanda kredati. Pero sinya dukkha sumta bhamne. Deva mepo yashya valo ino sudan ni dole. Tanyalo ebi tanilo phone ni ye. Pelo lo biro. Doka tanya ye sungu shatwe naimale. Adinya kemere puguriha. Akulu ve tanyalo isade. Tanilo ne bao phone. Sagare vyo vyo ne. A phone me nyare. Eri lo pugu miuriha. Pedo kama tanya o sega lufu. Lama mien bulu surahu. Jasa vya suma ora pige apsit. Tanyamu magana usara vya iro jara. Dagu aline tar. Line tar. Line tar viro. Tanyalu item siu. Nunu jaja de atode. Ni kama sule ludwi makamu. Ludwi makame ne diarmane ni re so. เสียดุขะก็สงทัจฉันตุตนะมาชื่อเสียดุขะสรแต่ชาหมูขณะงาบะตะเวสัจจะเตยามาดุขะฤกูยัสสะพะยาตะยุทธุเปาะปี้อลุมะตีตุมะตีเดดุขะบารุตันไขเตนะปิสุปาระนักขันธาดุขะอะเมียดีเดดุขะฤกะก็เทศาเตตุโตวิปัตตะนัญญะเนมาตีไหนเนดุขะอะ อุปาทานะขันธาเนี่ยปะติละดุขะวิปัสสนาญาณเนี่ยชุบมาเวดิทุกข์ติสาติปิทุกข์สราปิทุกข์ญาติปิทุกข์ขอสอล้วยกูตีไหนญาติปองตีเลยสอตีอยู่เวตีดาญีชะติปองโอลาลุษิญเนี่ยญีอ่ะนาเลยสวยเลยญีเนาะอัปปิเยหิตัมปโยโกทุกข์ปิเยหิเวปโยโกทุกข์ยัมเปสสนะละเวดิตัมปิทุกข์ขันธ์สอราติเล หลุดได้หลุดได้ตบออกนี่แหละทุกข์မျိုးဖြစ်နေเอวิปัตตนัญญะเนี่ยมาที่ทุกข์โอ้ด้ွင့်နိုင်น่ะจ้ะတော့ตังไขติณะปิสุปาทะนักขันธาทุกข์อุปาทะเนี่ยขันธาဆိုတာဟာသူ့တဘာဝကိုကทุกข์ဖြစ်နေတယ်ဘာကြောင့်ทุกข์တော့ဖြစ်ပြီးပြက်နေเอวาเฉิงๆเปรอมะไม่ยับผู้ปล่อยล้วยနေတယ်အနေထားတစ်ခုရှိတယ်အဲ့ဒီထာဝရပြောင်းလဲနေမှုကိုက ဖြစ်လိုက်ပြက်လိုက်တွေကနှောက်ရှက်ပြီးနေလို့ဥရိယဝေယပฏิပိလနဲ့ထေနာဒုက္ခလို့ဆိုတယ်ဖြစ်မှုပြက်မှုတွေရဲ့အနှောက်ရှက်ကြောင့်မလို့သူ့ကိုဒုက္ခလို့သတ်မှတ်တာဖြစ်တယ်ဟောအဲ့ဒီဒုက္ခဝိပဿနာဉာဏ်နဲ့ရှုမြင်သုံးသပ်မှာမြင်နိုင်တာဖြစ်တယ်ဟောအဲ့ဒီဒုက္ခတွေအဆုံးသတ်ဖို့ရအတွက်တရားဓမ္မကျင့်ကြံကြိုးကိုအထောက်တယ်ဆိုတာဟောဒီဒီနေရာဒေသနာမှာ มากันเนี่ยเสียรพระญาติจิตต้องตัวล่ะเว้ยဖြစ်တယ်ပေါ့အဲ့ဒါလို့จิตต้องမှာနိဗ္ဗာန်ဆိုတာအလွယ်တကူနဲ့မရနိုင်ဘူးတဲ့အဲ့လိုจิตต้องမှာရနော်နာယီထံတိဋ္ဌိလမာရပနာယီထံအပိနာသာမတာဆိုနိဗ္ဗာန်ရဖို့ဆိုတာတဲ့ပေါ်ပေါ်ရော်ရော်လုံးလို့မရဘူးတဲ့နော်ပေါ်ပေါ်ရော်ရော်လုံးလို့မရဘူးတမန်လုံးလာလေးနဲ့မရနိုင်ဘူး ชั่วบ้าอัธรมุเนี่ยมาย่านไหนเนี่ยสุราโกยัสสะพะยาซ้อมมาเอริซ้อมมาได้ไอ้ไดแมอมัตติยะสกาเดมาพ่อพี่รู้ด้วยด้วยเนี่ยบวชแต่งงานซะยะอ๋อที่สุอมัตติยะสกาโกเปล่าเกราผิดเดโดยด้วยฮะตัญญาลงไอ้ฉิ้มๆไอ้ฉิ้มๆนี่ดล่ะนี่คามาอบ้องเนี่ยอพอเนี่ยเนี่ยฉิ้มๆนี่ดล่ะสุรุษิ ด้วยอาชีพนี้หาทุกข์อสงทัพพูด้วยเหมี่ยวเล้งจิตนี่วินิยมมาเว้ยลูกดูดูเว้ยตีอ่ะมาဖြစ်တယ်ပေါ့ဒါကြောင့်မို့လို့သောနာပေါ်တလိယမခြေတို့ဆိုလို့ရှိရင်ဘာပြောတော့ဆိုရင်เนาะနာတာဝသူပိတောဟောတိရတ္တိနက္ခတ္တမာလိနိညာကောင်းငင်ကိုမောချစ်လိုက်နေနဲ့မတူနေခါမှာဆိုကောင်းငင်ကြီးရရှင်းနေပဲရှိတယ်ဘာမှမမြင်ရဘူးကောင်းငင်ဟာဘလောက်ကြီးနေနေ ကောင်းငင်များကြီးနဲ့နေတခုတည်းပဲမြင်ရမှာဖြစ်တယ်။ညချိန်ကောင်းငင်မော့ချလိုက်လို့ရှင်။လာစားပိုင်းမှာဆိုရင်လာလည်းမြင်ရမယ်။တခြားချိန်မှာဆိုရင်ကြက်တရားတွေမျိုးစုံမြင်ရတယ်။အဲ့တော့ညရဲ့ကောင်းငင်ဟာညရဲ့အလှကပိုးတယ်လို့ဆိုတော့နေကြတော့ရှင်းရှင်းကြီးနေတဲ့စင်းနဲ့ပဲရှိတယ်။ညကြလို့ရှင်တော့တန်စားစင်ထားတာကောင်းငင်ကြီးကအလှပါလိမ့်မယ်။
चेटायारे ने डंडा सिंधारे लाबारी डिंजाबी रट्टी नेखटा मालीनी न्या कामासु नेखपनी ने संदेजेप्शनी ने न्या ऐरी न्या तंबोशी ने न्या को लूरिगा पहले दोंचाजा दले लो सुलोश अम्याजुगा ऐपीरो दोंचारे ट्रो सुलोरे बो ऐसे पीरो दोंचालाई जा सुलोरागा प्योंडी पिलाई दे बो तंबोशी ने न्या जी टकुलोंगो प्योंडी पिलाई दे ठागो दुरोगाउनी प्योजारे नाटावा तुपितो होटी रटी नेखड़ा मालीनी नेखबनी ने संजेरे न्यासुरारे इफोटे महोबाबुरे पालोफोले पटी सेकिटु मेवेदा रटी होटी विसा नाटा ठेकेगो दबावा डियारे गु ममंगंगं तीरे पुगुरे निने आरो कुदनमा नो कोई सही थे मा स्वयं निरे तने आगा पाला रे किलेदा अन्य चीरे उस सिचो तोते बोटे अकाउंसों चेनी पिया निरे ने मासों ये तमलानी का सुन्या निरे दूरी लोशा ताला निजारे तड़वारी नोटा निरे न्या का मासों आलो इसे नानी निजा भी से कोटे मा तंबू में पिया ने चेंगाउनी बे ऐ चेंगाउनी को नो ऐ चेंगा खनागो मा कुछ ही मार पिये पोनी रे अन्य चीरी निवरणा लियारी कुदोगो सोपे डने निवरणा अन्य चीरी को सिंपल पो जोजा में सा ऐसा चेंचे प्योनी पिये लाई जा रे ने पाऊंगा याने जा भी दो दिलो सोलुरा पोना ऐसा जमु या सब जागा पढ़ी कारण दाउ डंग मासुलोशे पिसो बने सा योटा मन डटा डटा वी पत्ती आतं हीरं आतं गोपन दंवित्वा मनुभावे सूर्य ती परिकारण दत्तवस तन्याता चेनीमा विपदना दियागो मागने उसरोप्यायिलु तन्याता लीने विपदना दियागो अचोलाइमे अदिदं नानोगमिया नपदिकिंके नागता अतेगुले मधुरो अनागा कोले न्योने मनी हु पाजाओ नो अटेक हापी के भी अनागा सुरा मियाव देवु ताजा पिसुबं पिने से पोमा विपदना न्याने शुभिरो तमोशिशि नेलाई में सुलोशे अरि न्याहा कुडे कांसों नो न्याद कुछ बारे पंता एकारता एकारती अकांसों नो न्याद न्या अकांसों नो न्याद न्या पंचाइन दुहा अकाउंटों तो न्यागो पैसा इंदौर दुखा महागने उसेरो प्याजी बेचते पो महागने उसेरो प्याजी अकाउंटों न्यागो पैसा इंदौरे पैसा पैसा इंदौरे होरी चाउना जी माने ठाए सेरो प्याजी आ पैसा इंदौर ऐरो सेरो ये अकाउंटों न्यागो याशी दौर दलो पोई रो दे रो यो याशी गो मिचोसा दे मुला सेंडा हमा� मठिया जी रे मटिया जगह अलोम दामोशी ताजमु पकु ठी मठे म्या नीटा मठे म्या तू म्या सौमागे तब रटे तु पे डोवा ना ठी वा तिंग नी के रटो खुटा तु नामा ढो मे ढो टो ऐसे भी ने खामा अफो अबाउं दे ने मा प्यो मुए भी अदिन्यां के मेरे पुकु दियाओ ने भेदो खामा दुखा तंदं करे देती से दुखा सोंगु भेदो खामा लोने मा मौफूलु तदी बीजगा में जागे रहा तू ये ने मा मरिया ने ठागे तू हरी सोमा ओरा ले चामुलु तू बुआ हा से दुखा ओ सोंतन नंगे रहा फिर ताबे तू बुआ साजाऊले हो तजी तजाम चीचिया तू आले तमा बुगुडे वो निरीगा निवी पिपो लगे रहा मैं पिते बो ना टी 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 मटेमिया नीटा सुरे मटेमिया हाँ तू स्पोहा सलाम लोगेरे को बाटे देंगा बदुमोटरा म्या स्वाप्या पुएंगेरे ऐरी बदुमोटरा म्या स्वाप्या पुएं नोंगा तू का तू नंदा सुरे पुनारी आप शिखे ठाता मामे फ्यापुने चेमा तू आलूरेगा लू नीने वेपचला ऐरी तू नंदा सुरे पुना पिते चेनोगा
ยศวิญญาณเนี่ยตั้งอาริยะก้องหินขี้เย่จ้วนลาเราตุ้มเยาว์วัดเนี่ยผู้มีอะไรอะเอรุลุ้มเยาว์วัดเนี่ยผู้มีอะไรอะเรียกขามาจินยูดราลีพิบิโรตุเลเทมาปาลาเรปันลีเนี่ยยศวิญญาณเขาสู้เจ็บิโรปูโซไลเดปูโซไลเดกามาอ้อเสียตุ้มเจ็ดเดนไลเดปันลีฮะยศวิญญาณเขาปูโซเรนี่เนี่ยปันมีเนเจ ปัญญาปัญญาเนี่ยเจปัญญาปัญญาญาติปงสันพิบิโรกองเงินอ่ะเปลี่ยนจากลาจิมิสิเป็นพยายามกูปูโซนี่ทางกูตุกุเรียนยังมีด้วยเนี่ยอะไรกันมาลองกูจีนิวเร่ตราเดียรีตุยเนี่ยมาพิเศษเลยปองเอร่าตุบัวมาสาธุกูตุกามุตคุเวลุพิโอมาพิเศษตุกันตั้มันตุเดียวนี่เนี่ยกันนี่พิโรคุณงงจงลาเร่เจมาเจเนกาจีนิวเซ แล้วสวิญญาณเนี่ยทรงที่เรียกเขาตัวหาจิญโยธราพิปวารีกุฎกองมุตุชาสิไลตาวัยเพื่อเด็กพ่อเอริลูเนี่ยกบฏตัดทิ้งตัวหาบัวขี้อยู่พิจารณาเกียบีเรนเอามาอากูดีพระดากบามาขอรมามีสวิญญาปุ่นนาเรกเองตาวที่มีอยู่มาเลยเป็นปงนามีอยู่หลับเสพยานเนี่ยตัวนิดาลูนั่นเป็นเบธาเร ดาวที่มีอยู่กับปงนาดูนี่เนี่ยตัวตามันปกติเอาเนี่ยลาบเสียทั้งลาบเสียแต่ก็จะรอดาวที่มีอยู่สุดาเสียงเจ้ามันมีสอบยานเนี่ยตั้งอะไรเรียนดาวเนาะมีสอบยานเรียนดาวเนี่ยเนี่ยมาตั้งอะไรอะยี่จุดมีอันนี้ชาพเสียเพียวเช่นยามีรอไล่ปัจจัยเนี่ยตั้งอะไรเสียงเจ้าหนี้กูตัวชิลัยเมื่อสุรุษเนี่ยนารวินทรีย์กับข้างนั้นน่ะสาวอากูที่เจ้าหนี้เลยบอกเนาะ ที่เจ้าหนี้เลยสาวทาระฮอล่ะแต่ก็ยี่อุสารุทอเอเยนุอ้าวอุจจารุทอตันเยนุที่เจ้าหนี้ลาลาบาบาสาวทาระที่เรามาอยู่นี่ลาลาบาบาสาวทาระนารวินทร์ที่จี้อะไรไปเอรุลูเสียงวันเจ้าสันเดจินลาลาบาบาสัชกรีกงจ่ามีเวียระสัชกรีเจ้าสาวทาสัชกรี เจ้าอิจฉาบุญเส้นเวลาสักสิกฤตสุกรีบอมยมยาสวะกงจักขามีรสสรุปทาร์เสียรวงเจ้าหนิวลู่ได้ลู่ได้ก็อาจารย์พยายามเดียร์นายเจ้าอย่างเด็กก็เจ้าหนิวอะไรก็ไรท่าสบีที่นิดะปงน้าหาเลยเว้ยตอนที่หนิวเสียรวงเจ้าอยู่ตัวเด็กขามาตัวพาจุ้ยมีรู้สุยานอรีนิท้าวจีได้อิมิตมันนาตจับปุถิยา แต่จะบูดาสุเรกรวาบูดาเยทวีพิเตจันเลยฮะตุขาตีลาตุขาตมาสาราเดนนี้จะทันยาราอีซีซีชันยันตาตานี้จาราเวเอวันนี้ยินเจนเนจเนตุรุจิไลลุเชนพิองลุเชนลุอ๋อยันนาเซนเนกาจิเลนลุจิเลมาบอตุรุฮะนิวาเตตุเตนาตเนตุวิหารันดิตะแกโก ก้องบีเลี้ยงโมลงเช่นนี้เลยสาวก้องยี่เรามาเนี่ยชาลาลูกที่ลูกตัวบอสนานีปงเสดวะนารวินทรีกันลูเรก้องมีสุเรสาหารีสาบีเลี้ยงโมลงสาวยี่เรามาเนี่ยชาลาเพราะฉันนำเลี้ยงลูกตัวอัดด้วยวันถ้าพูดถึงเดียวเนี่ยอัดด้วยที่ใจไม่เย็นนะเนาะสาวก้องสาวเจเนียก้องนี่เจเนียถ้าพูดถึงเดียวเนี่ยอัดด้วย ยานี่หัวใจเราเสียยศวิญญาณที่พี่ยานี่ฮะตัวสิ่งนั้นว่าอีจันนี่ฮะอ่ะบางอย่างจริงเลยแม่สุรุษินแต่มาดูกันตัวลูกศิษย์อีกคนนั้นที่ทราบอยู่จังกองนี่เนียรู้ทุกข์พี่อันนี้จาราลูที่รู้ที่อ่อนแท้เลยเอรู้ที่เนียร์อันนี้อาจจะก็เอรู้ที่เอร่ามาหอบผู้เด็กแก่ก็เนียร์กองลูมหอบผู้เสียเนี่ยก็อีจันนี่ทราบผิดเลย แต่ยาเรามาด้วยเนี่ยตัวเย่นั่งลงเนี่ยยินเนี่ยมาอีจันนี่ลูกเอ้ยเช่นนี้กันไปอีจันเนี่ยบุกบุกฮะช่วยนั่นเอาอยู่เดี๋ยวเป็นนิยานนี่อ่ะเป็นรถบีรถดูฮะช่วยพยานไหนไม่รู้เนาะพอเราเข้าเนี่ยสาวยี่เดียร์ท่าซึ่งยินนี่เดี๋ยวบุกบุกเดี๋ยวฮะเป็นรถบีรถช่วยพยานไหนไม่รู้ยานต่างอะไรเนี่ยยานนั้นช่วยพยานนี่ละฮะที่จังกองเนี่ยสาวกองสายบีจังกองเนี่ยลูกที่ลมหอบผู้ แต่แกเราเส้นเดินนั่งลงเนี่ยมาธรรมะอธิเรียกจังตุโรหะอิจฉันนี่ชาลาพเสด็จ
ตามาปกุริก็เอ้าก็ไม่ตรัสနိုင်นามแลนามแลที่ด้วยจังอปอยาสิ้นซะไล่ดินิดะสุเรปุญนาก็แลเวอติญญ์เน่ไล่ดิปกุเนาะดาใบแม้ลุตุหายานะဖြစ်မဲ့ปกุเวตุก็สิ้นซะไล่ดาอิเมตมนะตัจจะพุทธิยาทุกขะตีลาทุกขะตมาสาราตรุนิราไทนะตวาราลาระมตมะเอชะเน ตุโบสนานี่พงศ์เสด็จว่ากองเวสุเรอสาริสายะเดเนาะนิวาเตตุตีนาตะเนตุเวหรันติเบลุมุโลอสาวกฤติมาณีทัญญะเดโซบิ่รออาจะงาเลยเวตาตระวงยังปี้รอตาตระบองวินนี่เมสุยตุรุโลเอชัญญันสาตอบิเอชัญญันเนยะมาเวสุเรอตุยเนตาตระบองตุเวน เออตาสนาพองဝင်လာပြီတော့သူရဟောတဲ့အခါယသောဗျာကကမ္မထံပြီးတယ်ဒီကမ္မထံကိုအားထုတ်တယ်တရက်နေ့ရက်တော့ကမ္မထံထိုင်ကြည့်ထိုင်ကြည့်လိုက်တဲ့အခါကမ္မထံထိုင်တဲ့အခါညောင်ညာချင်းပင်ပန်းချင်းဆင်းရဲချင်းစိတ်ကိုထိန်ရခက်ချင်းဆိုတာတွေအကြောင်းမလို့သူဟာတရက်နေ့ရက်ပဲတရားအားထုတ်ပြီးတော့နောက်ဆုံးမှတရားအားထုတ်မှုကိုဆုံးလွတ်လိုက်တယ်သူအရင်ကအတွေးတွေအကုန်ပျောက်သွားပြီနော် ยานนี่เนี่ยท่านอ่ะอมตันชำนาญเลยลุทีนี้โกไรเตียท่านจี้ได้อาการจ้ะเนาะไม่ชำนาญมันติล่ะติล่ะတော့ तू လုံးနိုင်သလားဆိုမလုံးနိုင်တော့ကမ္မထာလက်လွတ်ပြီး तू ပြောသလိုနေလိုက်တာညဆိုရင်အိတ်တယ်နေကိုဝါအောင်စားတယ်ညကိုအိတ်တယ်အဲ့ဒါလို့နေခါမှာကြတော့အဖော်ယဟန်နေစီသွားစကားတပြောပြောနဲ့တနေကုန်ချိန်ဖြုတ် အဲ့လိုနေတာကိုမြတ်စွာဘုရားတည်တဲ့အခါမှာတည့်ရကြတော့သူတယောက်တည်းရှိတဲ့အချိန်မြတ်စွာဘုရားကောင်းကင်ယံကကြွလာပြီးတော့သူ့ကိုဆုံးမတယ်ခொနာကသူအမတ်တရားပြောတဲ့စကားသူ့ကိုဖះဆုံးမတယ်တပ္ပရတ္တိသူ့ပိတ်တော်နာဓိဝါတင်ကနိကေရတောကုထတုနာမဒုံမေတော်ဒုက္ခတဏ္ဍံဂရိတတိမင်းတို့ဉာဏ်မရှိတဲ့အကောင်နော်တညာလုံးအိပ်ပြီးတော့ နေမှာအပေါင်းနဲ့အသင်းနဲ့ပြောနေတဲ့အကောင်ဘယ်လိုလုပ်ပြီးတော့ဆင်းရဲဒုက္ခအဆုံးသတ်မှာတော့လို့မြတ်စွာဘုရားကသူ့ကိုတတိပေးဆုံးမလိုက်တယ်အဲ့ဒီမှာသူတတိတံဝေကထိတ်လန့်တုံလှုပ်သွားပြီးတော့မြတ်စွာဘုရားပေးတဲ့ကမ္မထာနေတိုင်းမရမနေကြိုးစားအထုတ်မယ်လို့ဆိုကြိုးစားအထုတ်။ဩဒီမာကနဲ့ဆရာဘုရားကြီးဆိုတယ်ဘောဘောရောအထုတ်တာမဟုတ်လေဘယ်သူနဲ့မှမတွေ့အောင် ဝါရင်ကာလမှာဆိုလို့ရှိရင်လိုင်ကူထဲမှာတပါးတည်းနေပြီးတော့အေယောညမှာစင်စမပြတရားအထုတ်လူတွေ့မခံမနဲ့အထုတ်တယ်အဲ့ဒီလိုအထုတ်မှတရားတို့တရားမြတ်ဆိုတာရနိုင်တယ်ဩဆရာတော်ကြီးပဲဆင့်ရောက်သွားတယ်ဆိုတာတော့ဘယ်သူမှအတိအကျမပြောနိုင်ဘူးသို့တော့မှတ်တမ်းတွေရပြောကြတာတော့အနာဂတ်ဆင့်လောက်ရောက်သွားတယ်လို့ဆိုတာကိုတော့မှတ်တမ်းတွေမှာပြောချတယ်ပေါ့နော်အဲ့ဒီလိုကြိုးစားအထုတ်လို့ဆင်းရဲဒု
ตัวเราวัดบ่มาตุหาสีนี่มาตีชาเลยบ่ตัวเราวัดบ่มาสีนี่เลยนากันยานดาเสียมยัดดีฮะพยาคนละสูเนี่ยช่วยกันเลยสวัสดิ์วิบัติมีอาสวาพยาเย่ทวีดาวกาจีรีเลยอะไรมาสีเลยดีขี้พยาเย่ทวีดาวกาจีรีเลยสีเลยวิธบุมีอาสวาพยาเย่ทวีดาวกาจีรีเลยสีเลยทุกทุเว กูดานากอนากบนากาตวากอรมาสุเมธีเนี่ยยาสวาพยาเรียทวีดาวกาจีรีเลยมาสิแต่เจ้าโลกขันนัตตุอัตตานาริยาตุตุมาวิปัตติตาสันนัมชูสุวิปัตติมีสวาพยาสาสิโคระพระเจ้าสิโคระรู้เจ้าชาเรกามาที่เป็นกระหังสาบีรอสิมโควเนี่ยนโมตัตตานันตมันตโมตันนันพยาคนละสูบุนาพระเจ้าสิโครงสุรเจ้าชาไรเดคามา ต้องเสด็จบุมาวิปัติมีสวาพยาเยทวีดาวการีสิทธิ์โหเชี่ยพยาเรียทวีดาวการีอะมีสิจารอเอริพิตุทวีสิเนจยาพิเอตุตาธนาสิเดลุทุสุลุวิปัติมีสวาพยาเยตาธนาเลสิเนเรติเขวิเดวุพยาโรเยตาธนาเลสิเนดีเรกกุตานากอนากรรมนากัตวาบุราโรเยตาธนาเลสิเนดีเรถ้าเจ้ามุ
ชิโคเนี่ยก็มาพยาคนนั้นซื้อบุชิโคราผิดเดชจะเอาเมียสักอาศิลป์ก่อนเนาะที่เป็นราษฎรเนี่ยสวาบิยารีที่ดาวการีก็รอเลจันไม่ใช่หรอกบุเขาดาวิกว่าตัวที่เดียวจะตุยที่เลจันเนี่ยที่พยาเสนอยที่เลจันเนี่ยไม่ใช่จะรอบุลุดรู้สูรเอ๊ะถ้าจะบุที่มากันเนี่ยสวาบิยาจีฮะ อากุลดีมันนิตยาพีนี่นิตยาพีวินิสัยยามวยนิตยาพีพีเรื่องเช่นมาโฮมาโรคิดอะไรขณะเช่นไหนนี่เราไปเชื่อแต่ดันสิเรตัวเราทำยังมาบ่มาเนบีเกวิดาอายุบิวไลเมสุโรชินตุนียาตุชานามาสุเวยยาวสีบีโรนิตยาพีพูดมาคุณต้องการมุริเลวนิจาร์เรสุราโกมีงอมีมาเลยเป็นเนาะเซนรามีด้วยความด้วยมาเลยเป็นบ่ เอออคุลุสมะสการีเจ้ามรุทุเสารพยาจีฮะเสียดูกะสมตะผู้จูบันอัตถุตวาระพิเศษอ๋อเอร่าลูเวพงีรูเดรุเอเลอคุลุมัทเทียมยาดูเอมาริยาสการีอุนายมัตตาบีโรกุบวากุทุกะสมตะอังจูซาอัตถุจามาพิเศษอ๋อทูดูเวดากะชิเซลีบามิยอนากิดามัทเทียมาริยาสกา มาตาจามแต่การศึกษาเงาบางอย่างมาเทียมยังกันเราดูร้องสูรุสิตุนากะมาเทียลูกคอเลยไอ้ที่ตุนากะมาเทียมาดียาสกาลีรู้เลยน่าท้องเชียวไอ้ที่มาเทียมยังฮาเลยเว้ยตุยเลดุยจินจันจุกุอัตโอเคเรตมาอัติโกพิชวยเปี้ยเชมเป็นเชติปองไอ้ที่มาเทียมยังกะมาดียาสกาลูบลูเปียวเลยลูกสิ สิทธะนิมิตตะโกวิโดปวิเวกะรัตังวิสานียะสายานิปโกปฏิตโตอดีกเสียทุกขนิรามิตะในการสุราบลุยาวจูสายามเลสุเรในการยาวจงเตียกองอุลัญญมุปโยปิเปสุมาสกามะเพ็ดเอโรในการยาวชนเนปกุริฮะเป็นลังกะตัวจัดเล ยศวิยากรวิยากะนิพพังกูนิพพานนั้นตัดที่สิกริยาเนี่ยนิพพานตัวบุญยาด้วยจะเจ้าหนี้ตัวนั้นสุระวิปัสสนาเช่นเสงกูปีเกิดอะไรเช่นวิปัสสนาที่อาทิตย์ดาลินพุทธิสอริเช่นเช่นเจ้าเนี่ยตานาตีละตวัฏฐารุสุระพยายามมาปุ่งเงินในสิทธิ์ภาริปมยศวิยามาปุ่งเงินปอลาเดอเจนเดียริตาเช่นวิปัสสนาจารอยศวิยาปอมะยศวิยาหอมะตีชาลาเช่น เอราวิปัสสนาเจนเซนเนปัตเตวิโรตุหะช่างวิปีเรนี่เนี่ยมัตยาสกาวิปโยระสิทธะนิมิตตะโกวิโดวิปัสสนาเดียวกูอัตโนมัติสุรุษีสิอายุเนปัตเตลลาบีสวัสดุกรรมฐานอายุเนปัตเตลลาแต่เวทาวิปัสสนาสิเออายุนเมิสุราชีเอริอายุนเมิเนปัตเตวิโรจันเจมุชีบุลวัดเอ สิ่งเช่นนี้ก็น่าเลยอะแม่รู้สูรเลยก็ว่าถ้าเราได้บอกว่าสิ่งเช่นนี้ก็น้ำเลยรู้สูรมาอมยันในมุ่งบ่สวัสดีผู้สิงคนบ้าบ้าเรื่อยรู้สูรฮะเช่นวิวผู้สิงคนบ้าบ้าอย่างมั่งหอบหูถ้าจะมุยศรัทธาผู้สิงคนบ้าหอเรื่อยขมาที่สงฆ์ตัดดีตามผู้สิงหูท่าไรเดตัดดีตามผู้สิงท่าบีโร่ทุนออกมา ธรรมวิเศษวิริยปิติสุเรลูกชาติเจ้าเรผู้สินตมิวจะสู้ท้าบีเงี้ยเด็ดเด็ดผู้สินเนี่ยผู้ปฏิบัติตมารีอุเบกขาสุบิโยเงี้ยเด็ดเด็ดผู้สินเนี่ยจะบูทาร์เอริทาร์อะไม่ทำอะไรเทวีสิอะมาทำอะไรทาร์มาบูตัดดีกะพะหูท้าบีโนดูยังสิเช่นนี้ยาเปียงเลยจันตมุยาด้วยนิสันนิตคูปีเกิดอะไรเช่น ดูยังสิเช่นนี้สุระเนาะที่ไซโคโลจีมาพิจารณาไม่รู้เว็บบอสไซกายาทรีดีดูดีเอาหาสิจ่ายเอาหาเช่นนี้ดีนะสิท่ายเอาหาเช่นนี้ดีนะสิป่วยเอาหาเช่นนี้ดีนะแต่คือเอาหาสุระไม่รู้สมดูยังสิสุระที่เนี่ยมุ่งมิชิวแต่ขาดยังจะเราลุ้นเสียหายติดใจจวนนี่แต่ขาดยังจะเราลุ้นเสียหายที่โอ้ในจ่านี่สิทธิ์ที่จ่านี่เอเรนลูกข้ามิวมาผู้สิงคนบ้าว
อันใดดาตะคุเนี่ยกูสิทธิ์อฉินนี่กูจิပြီးတော့ปွားဆိုပါစို့ကံမထားအောင်น่ะปွားရင်วิปัตตนาเตียอัธรเยสิทธิ์ฎิดาอัจฉละเดဒီคําမျိုးเนี่ยရှင်းเนี่ยสิทธิ์เตียตรนสุล่ะตะเตียကြီးยิงกุยล่ะเดရှင်ไม่รู้จนเอาบ่มาไม่รู้เฉยไม่ไกลเนาะสิทธิ์จะเลยโยคะဖြစ်ล่ะสิทธิ์จะเลยอนิจาဖြစ်ล่ะรู้ရှင်เปโพสิงกูปွားยามเนี่ย ตะดีเนี่ยเตชาซีซาจี้ไล่ได้กะงาหาสิทธิ์ญาติจะนี่ดิไอ้จ้าနေတဲ့စိတ်တွေကိုမြင့်တင်ပေးဖို့လိုတယ်။ဘာနဲ့မြင့်တင်ပေးမလဲ။ဓမ္မဝိဇ္ဇာနဲ့ဓမ္မကိုစူးစမ်းဆင်ခြင်နဲ့ဉာဏ်ကိုအသုံးချရမယ်။ဝီရိယတက်ကြွတဲ့ဝီရိယကိုအသုံးချရမယ်။ပြီးတော့စိတ်ကြည်နူးစရာတွေအာယုန်တွေနဲ့ပြန်ပြီးတော့တရားနဲ့ပတ်သက်ပြီးပီတိကိုအသုံးချ။ဩဓမ္မဝိဇ္ဇာဆိုတဲ့ဉာဏ်ဝီရိ
เนี่ยเมนเต็มไปอ่ะแม้หนูจะรู้สึกเลยเนาะถ้าผู้เส้นคนบ้างสิจะจานี่อะไรผู้เส้นเอ๊ะทำไมวิจารุวิริยารุปิติรุปวารีเดียกาลุเสียกาลีจ้าอาเดียดเดียวรีพิลลาบยานอาเดียดเดียวพิลลาบีโอบารีพิลลาบีลอนลาบีแต่จอมุรีอ่ะลอนอาจีลาบีเสร็จขาจ้าโชชาวุลูกาลาบยาน มีมีอารมณ์ปาวารีได้มีโชชาเลยเนาะเออโชชาจ้ารู้บ้านเนี่ยโชชารู้สูปัตตาดีสูเลยยิ่งได้เอเจมูสูเลยโพสิงมูปวายตมารีสูเลยที่ยิ่งเนี่ยโพสิงมูปวายอุเบกขาสูเลยอายุมามาที่ลิลิชุบีรอสิ่งต่างๆที่ยิ่งอย่างนี้ไปได้อุเบกขาสูเอริโพสิงตัวมีอยู่เนี่ยแต่ชัวร์ล้นเนี่ยเชนี่เรื่องอุปยันเทนเนี่ย โอ้นี่จะนี่รู้เช่นเลยยันเต็มไปยังไม่โอ้แต่ชัวร์ล้นอาจีนี่รู้เช่นเลยเปลี่ยนชาไปยังไม่รู้ผู้เส้นคนบ้าหัวละเอร่าหัวเอร่าดูว่าสองจีนี่รู้สุดตัดดีตามผู้เส้นกับสองจีตัดดีตามผู้เส้นกับสองจีบีรู้สิทธะบ่มาสิเยเชนีบ่มาลิมาจันเจมุชยามเอสุก็มันจะอาทุตุได้เอริเทคนิคตรงชาแต่ยังสิทธะนี่ไม่ตัดตาโควิดอ เอริปอมันเลยมาจันจะมุ่งเสียไหมโน้สมองยังไงมูดเนาะเดี๋ยวเราอยากว่าไม่ต้องแค่เดเอรินี้สิเนี่ยกูจะต้องมาดาวุสโลเร่สิ่งใดนี่ไม่ตัดตาโควิดอ๋อยันเดินไปยังไม่ใช่ยันเดินเนาะนี่กว่าไปยังไม่ใช่นี่กว่าเอริลูปีปีรอปาวิเวกะรัตนวิสานียะก็ไม่ได้ทุเดปุกุฮะบ้าฟอนเนี่ยนี่ลูกมาฟิว ถ้าว่ากายวิเวกะตะกูรีเต็งเซนยินเตเดียดาติสินาเลโบเนสิดาวิเวกะลุสกังหูอายุอดุยริมาดุยเวเนตมารีเนกับพระอายุเนตินยินสวนียะเดสิดาวิเวกะสุเรยะดียะดานักคู่ยะมีพันปีเดคามาสายังวิบัตนาเดียวชิมายะเมนิปะโกปฏิตโตนิปะกะสุระ กรรมฐานของเส้นเส้นสองอยู่ตอนนี้เนี่ยยินเจดเป็นญาณเนตมาดีเนาะเส้นเส้นลุลุกตัวเมื่อสุรินาเลมุปฏิตรดาสุตติเดียมีดันเล็กอันท้าปีโนกรรมฐานอายุพิเศษช่วงนั้นเดียกูปรมาจงบาลเนสสัญญาเรื่องสุรุษีที่ตบาวันเดียร์คือชุมาโดเมสุรุษี ตบาวันเล็กน่ารู้ข้อเลยปัทวีเย่เข้ามาเรดบ่เปียวเปียวเรดบ่อาโบเย่ยูซีเรดบ่เฟสซีเรดบ่สวยตุรุเย่เป็นอุตบาวลีรีวีรนาสุรุษีขันธาเรดบ่ติญญาสุรีมัตตาเรดบ่เอริโกบายอุตบาวลีรีอุตบาวันเล็กน่ารู้ข้อเลยเอริตบาวันเล็กน่าสุรีอินทิวิจูเอการ์ดาริสติกปรมาสุวิปัตนาติอาทวีเอริ อินทิวิจูเอการ์ดาริสติตบาวาเลขนาอุปสมาสุมีองค์กายามาพิจิตรบ่เอรากูมีวิสุเรขาจารมาเนซาโดคานาดาสุเรตามิญาเลขนาชุนีบาเซการ์ดาริสติกุกุปยองอาราพิจิตรบ่แต่เจ้าดีวิปัตนาดิอาอัตโตดาปรมาตบาวาเลขนาอุชุบาเรชุปีเรขามาตามิญาเลขนาอุกุปยองบีตเซนโตชุมาเนซาโดคามาสายาวุลุสุลุเร
ကိုရှုမဲ့တော်ဝါဒရားကိုလက်ဆုံးလက်ကင်မိပြီးတဲ့အခါမှာအဲ့ဒီတဘာဝလက္ခဏာကိုအရင်ရှုတယ်ပြီးရင်တာမညာလက္ခဏာကိုရှုတယ်တဘာဝလက္ခဏာကိုရှုတာကိုနမရူပပရိစေရညာနဲ့ပစ္စယပရိခာဒီညာနှစ်ခုညာတပရိညာလို့ခေါ်တယ်ဟောတဘာဝလက္ခဏာကိုရှုပြီးတော့အိသဒုက္ခစပြီးမြင်ပြီးဆိုတဲ့အခါကျတော့သမာဒနာညာနဲ့ဥရိယဗျာညာတို့ဆိုတဲ့အထက်ညာနေရောက်လာတာအဲ့ဒီကြာမှာဝိပဿနာလာညောင်းမောတက
สิ่งนี้ในใจปุกุหาเรอ๋ออธิกิเสยตุขันนิรามิตาโลกะกามกุอายุนิมาบาเรติงคาราสุเรอายุนิมิติกินเนนิพพานสุเรชนะอุอิกันเดชะยาสิมาพิจิตรโอ้นิพพานตัวเจนุสิเอริเจนเซนได้เจียมันสุลุเรได้เบิกะนิพพานตัวเจนปรมาเตียวเทนิ กายวิเวกปีเรียกข้าจารอคุ้ยกูเทนเนสิดาวิเวกแต่การเรียนดูอะไรเดียวเทอดุยริชินีเดลุชินสิดาวิเวกมาพิบุกายวิเวกเราพิเดสิดาวิเกตัวเจ้ามาดูบาร์เรนีบีโรเอ็นดุยนีเดสุรุชินกายวิเวกเราพิเดสิดาวิเวกมาพิบุเอราดีวิเวกนักคุ้ยสโลยาอ๋อปัจจุบันกูขานาซาบีโรควาไลเดียวเทนีเมเดียวเทนีบีเรียกข้าจา สุลิตรีไลฟ์เนาะเดียวเทนี่เลยนี่พี่กุศลีกูกำกุอายุนี่เนี่ยมาด้วยมีอ๋อกรรมฐานอายุเนี่ยเป็นที่เนี่ยเนี่ยเราใส่ดาวุ่ยกันอ๋อกายวิกาใส่ดาวุ่ยกันนักคือไปไหนพี่เรียกขามาคนนั้นเปลี่ยนเลยใส่เฉยนี่ก็มาเลยมาจวนเจ็บพี่รู้กรรมฐานเดียวอัตบาลุทุสุลุยอัตโยนใส่เฉยนี่ใส่ แต่ถ้าแต่จวนนี่เดล่าจะเส้นนี่เดล่าสุราโอชินีเก็บขับไปหรอผู้เส้นคนเบาเล่จ่าปวามยาปีตัวเช่นพี่กูเอ็ดดิ้นยามพี่บอกเราเทนเทนจินจันจูกูอัตวามาพี่เดสุราโกทีมทีมยังก็ตุนังก็ทีมยังก็เนี่ยสวาบยาสมัตตุนเดเน่ได้ตุฮะยังฮันเอโกมาเดียสกับพี่ว่าพี่เดบ่ได้เพียงตุจวนนี่กูว่าจะจวนนี่กูจะสิ่งที่เราชี้เจ้า ตุยบัวฮะตั้มลูดียวบัวกันอีหลังเกล้าไปต้นเสด็จกับบ้านยามาตุบัวสัตย์เป็นบัวบัวบัวหลังเกล้าลูกพี่ว่าเทียนชาหลังเกล้าปรมาตุมาเราตุฮะตั้งแต่โลกาอีเด็กะตรวจดูไปเอรีตรวจดูว่าเนี่ยต้นเสด็จกับบ้านมาเป็นอมูเรติขีมีสับยาเล็ดมาตุฮะดีปงน่ารักพี่เด ลูลาพี่เด็กข้าจารย์ตัวเย่มิวยูยาวีระจังงานิวตั้มยาอันเต็นเฮ้ยลูวีระจังงานิวตั้มยาอันเต็นปีเด็กข้ามาตัวพี่มันน่าเจ้าหน้าดิเจ้าหน้าบ่ตัวหนึ่งหัวตัวยาตัวเรามาเต็งงานยาสอบีโรไอ้ตัวเรามาเวฟีระจังงานิวตินชาปีเด็กเช็คให้กันรอ เต้นเนื้อสุรานุเตเต้นเนื้อออเรทรัดิชันเนตัวซาอุสารานุเตเต้นน้ำหอบุเสียกันยุบีราเสียกันนี่นกันนี่ยุทธาหุดเวรีกันไล่บีโรสวาเรเอร่ายุสุมาตาเจมเชนตัวระดาวออเรทรัดิชันลูกคนนุเตเต้นอากุมยามาบีมาเลเวนุเตเต้นอะไรดีกรีบเอาซาอะไรดีอีดีบีโดชาปีเรตบ่เวนอ๋อเอรีเบียมนาเลวีราจังงานนี่กูตุ้ดเบตตงดองกูตัวนุเตเต้นบีระ เอรุลุนนุเตเต็มเปโบยาดูโตเรมาตัวปีโรนิทายปีโรนุเตเต็มเปนีระเอรุลุนีโรตันนี้มาติขีมีสวาพยานเนตัวสมีสมีเรกะปกุดูปกุมยากุตัวจีไรเดาตัววีระจังงันตันเนจีไรเดกะที่ปกุดูปกุมยาเยจันเอ็นเลขนาเรโอตัววีระจันเนใจใส่ปีโรจีไรเดฮะที่ปกุหะตามาปกุมะวุตะเกะกุนันดาสีนะ เนาะสมชีดอนยามเช่นกิริตาริโกอมยีเรปกุพยาเมลุวีระจันเนมาสุเรได้ยศวิยาบอมาตัวตาจิญูเรจิญูเสด็จพิลาเนปอเนาะ
เออลูกจีนิวซีที่พิจารณาตู้ด้วยการกางเงี้ยไม่พิจารณ์ได้บ่ถ้าพยานในด้วยแรงจีนิวซีพิจารณาไม่เข้าหูแล้วก็ลูกเรียกพยานในด้วยบีมีการแข่งเรื่องลูกเรียกเลยสิได้เออตู้มาเราจีนิวซีที่พิจารณาได้ด้วยจ้ะลูกตาเรามาตู้หากางเงี้ยไม่ปกติเอาพิจารณาต้องเสด็จกบฏนั่นเนี่ยเลบีเรนเอามาขอว่ามีสอบพิจารณ์เลยใช่ไหมที่ไม่กระได้ก็นั่นแหละก็อยู่อ่ะมา เนาะปุณณตาลาภเสร็จตู้เย็นนั่นเองตู้นาคาลุนั่นเองไปทานตู้ฮะเชนดาริบุตรเนี่ยจะอยู่อะไรได้ไหมเชนดาริบุตรเนี่ยนาเลก้าอยู่อันนั้นตู้เล่นนาเลก้าลูกบัวก็ลูกบัวก็ตั้งเงี้ยเช่นนี้ดูรู้ว่านี่ตั้งเงี้ยจะได้ตั้งเงี้ยเช่นนี้สูรเชนดาริบุตรที่จะหาบัวยาวปีเดียร์มาดีฮอร์เรคามาตั้งเงี้ยเช่นตั้งยศเนี่ยเชนดาริบุตรสิตัวอะไร เช่นนั้นรีบดูแลขอบโยรันดีกว่านายุมาตาเรเอร่าตู้ว่าชี้เจ็บยังเลยตัวสิปกุเขมาเตียมินสุระตู้ตั้งเงี้ยเจ็บโยเรสกันน้าเวเนน้าเวบีโรชิญโยตราลีพิบวาบีอาจาบีตาดนาบวาเวบีโรเชียนเดียกุเช่นเดียวกุอัตโตรเอลูอัตโตรไล่เดียกขามาตู้ลูเตียรูเดียมยันดียาสิเช่นเน จันเนปุกุริตุโลกเฮเรจินเซงุเปียงฮอบยาเรนี่เนี่ยที่มาเดียสกาวตุอาบโยสุเกราเป็นเช่นเดียวตุจิงเฮเรจินเซงุตุเปียงโยราเวถ้าเจ้าสิตาณิเมตตาโกวิโตปาวิเวการะตังวิสานิยะสายันนิเบโกตติเมโตอดีกเสตุขันนิรามิตาเอรินี่เนี่ยในวันฉันเราอย่าในเนื้อสุเร วิปัสสนาเช่นเสงห์เช่นเช่าปีโรเจ้าหนี้ก็ขอบโยระฮะตุยมาเดียสกาวเป็นเช่นเดียวเดียเช็คเงินตัวเซ็นเปรินดาบ่าวนุทูชาร์เรมาเทียมยาจีตรินตงตัวเรมากันเอาเสารพยาจีตรินตงตัวบีเดียรูเดียมยาญาตัวเรทินเดียชานามาอากุลูเดียรูเดียมยาดียาบีมาเดียสกาลิกุพิโอเกเรนีดามาเทตุตุนากะมาเทียมยาดุเย อเมริกาสกามยาวนายุมาตาบีทุเรศวิเลนิบันชนะอุญญมอบยูวยาด้วยที่มาที่มีดีขอจะส่งมาเกเรเพราะว่าหลังย้อนได้ชาวลามาดาในบันชนะอุญญมาพิเดลุกุซีกุซีมาตาบีทูมาที่มีดุเยอเมริกาสกามยาวเลซาโดอาพิเช่นเจนจูกุวามยาอาทูนายญาบาเซกงดี มิตรปุญญาตัดวามยาสวาสีเยงกว่าฉันตาจาวาสีตัดวามยาสวาสีเยงกว่าฉันตาจาวาสีมิตรใจจัง ดินจันยาวาสีดินจันยาวาสีมิตรใจจังมิตรใจจังดวงอับฉันดินจันยาวาสีเสฉันมาเสฉันมาเสฉันดาเสฉันดาโลยสันดาเจวาสี เสจจัมมาเสจจัมมาเสจจันนาเสจจันนาโดยสันดาปิวาสีโดยสันดาปิวาสีธรรมโอเดรัมปิเวตวานะวิดาตวีตมุเฮดาอาสรามราติดีบาวนิบานังยันตุตารอ ดัมโมดรังโลวาโดตัมโมสิจาวเกมยาจีเอเตียเสโกปิเวดวาวันตาสุนจัตตาจายานาจายากุณโณจาวิดาตาเวปุสานิโนกิเนตาเสยดาวุตมยารุติตมุอดาเป็นจาเวดวินยิเมตินเกตุกิสินลุนเปียวปิมยาอมเปพยาวกุณีฮอนดูสิสิเมตุพิจาวาสิกุณเดรี อาสรามรังโอเจนเลกว่านาเจนเลกินติเจนเลสินทาโด
Didi vāngile dāhu bhukhade gine ya asipse bhethāno Nivana nivahu ko imyurodu Tārodhya chikhe se gong vinyā durozim yārudhi Siyandu parvi asenzim yinem yinem yue Malim bondi sayaudo muja vāze kundati de niños.